BMS ni Shaungbutan hoti Songjaka Bogor Sing Shikla Tongthai Noga Kaisa Koksa Panda Shalini Bagai Asali Pandavo Juda Manthai Noti Asali Panda Asongzaka Aromanjaka BMS Nationally Adong MP Singh Hastini Mohashango Kasko Yakso Kasko Khobui Kubuni Adong Rao और जीएनसी से संबंधित राष्ट्रीय राज्य कर्मचारी महासंघ की ये केंद्रीय कार्य समिति की बैठक आज त्रिपुरा राज्य के अगरतला में आरंभ हो रही है। ये 2 दिन ये बैठक चलेगी। इसमें आज हमारे जो मुख्य अतिथि हैं जीएनसी के प्रभारी और भारतीय मजदूर संघ के राष्ट्रीय उपाध्यक्ष सम्माननीय एमपी सिंह जी भी उपस्थित हैं। आज इस बैठक में राष्ट्रीय राज्य कर्मचारी संघ से जुड़े लगभग 20 राज्यों में हमारा काम है, उससे जुड़े प्रतिनिधि सभी राज्यों से यहाँ पर पहुँचे हैं। 2 दिन की इस बैठक में जहाँ संगठनात्मक विषयों पर चर्चा होगी, उसके साथ साथ देश के जो कर्मचारी वर्ग है उनकी जो लंबित मांगे हैं और उन मांगों को पूरा करवाने के लिए हम किस तरह बातचीत के माध्यम से भी और संघर्ष के माध्यम से भी उसको पूरा करने के लिए हम रणनीति यहाँ पर बनाएंगे। आज देश में जो सरकारी कर्मचारियों की स्थिति है, आज हमारी मुख्य जो आज इस बैठक में होने वाला तय है, एकमात्र जो मुख्य एजेंडा है वो पुरानी पेंशन को लेकर है। पूरे देश में जो कर्मचारी विरोधी एनपीएस लागू की गई थी 2003 के बाद, जो कर्मचारी कार्यरत थे उसके बाद उनको पेंशन सुविधा नहीं मिल रही है, जिसके कारण उन्हें बहुत आर्थिक और मानसिक रूप से बहुत सारा कष्ट हो रहा है। इसलिए हमारी सबसे बड़ी मांग जो है, एक तो पुरानी पेंशन पूरे देश के सभी कर्मचारियों को लागू हो, वो मिले, और उसके साथ साथ पूरे देश में एक समान वेतनमान, एक समान सुविधाएं मिले, उसको लेकर भी हम रणनीति यहाँ पर तय करने वाले हैं। इसके अलावा अनेक राज्यों में आप देख रहे हैं मानदेय के आधार पर, पंचायती राज्यों के आधार पर, अनुबंध के आधार पर, आउटसोर्स के आधार पर जो कर्मचारियों को बिना नीति के, बिना नियमों के, श्रम नियमों का उल्लंघन करते हुए कर्मचारी हितों के विरुद्ध इस तरह की नियुक्तियां की जा रही है, उसमें भी हमारा ये कहना है कि सभी विभागों, बोर्ड और निगमों में जो नीतियां हैं कर्मचारियों की, नियमित रूप से नियुक्तियां की जाए। और कंपनसेटरी ग्राउंड पर जब मृतक आश्रितों को, जो कर्मचारी मृत हो जाते हैं, उनको अभी बहुत सारे राज्यों में जो है उनको अनुकंपा के आधार पर जो है रोज़गार नहीं मिल रहे हैं, उसकी भी हमारी डिमांड है कि वो पूर्ण हो। इसको लेकर हम 2 दिन पूरी गहन विचार विमर्श करेंगे और एक तहसील स्तर से लेकर पूरे देश तक जो है अपनी मांगों को पूरा करने के लिए, सरकार पर दबाव डालने के लिए हम आंदोलन करेंगे। त्रिपुरा के बारे में भी जो चाहे महंगाई भत्ते की बात है और अन्य समस्याएं जो यहाँ पर है, उनको लेकर भी आज यहाँ पर रणनीति बनेगी। मैं आज बड़े हर्ष की बात है कि त्रिपुरा जैसे दुर्गम क्षेत्र में भी इतने सारे देश से प्रतिनिधि यहाँ पहुँचे हैं और बहुत भव्य यहाँ पर हमारा संगठन भी बहुत अच्छी तरीके से काम कर रहा है, तो उसके लिए भी मैं धन्यवाद करना चाहता हूँ। और हमारे जो अतिथि हैं, माननीय हमारे महामंत्री विष्णु वर्मा जी भी यहाँ पर पधारे हैं, और शंकर देव जी जो हमारे स्वागताध्यक्ष भी हैं, राष्ट्रीय उपाध्यक्ष भी हैं, सुतप्पा जी जो राष्ट्रीय मंत्री के रूप में भी महिलाओं में जागृत करने का काम कर रही है। तो इस बैठक में 2 दिन में कर्मचारियों के हितों के लिए बहुत ही महत्वपूर्ण निर्णय लिए जाएंगे। धन्यवाद। অন্যান্য রাজ্য থেকে যারা এসেছেন তাদের সঙ্গে আমাদের কম্প্যারিজন করা হবে যে কে কোথায় বেশি পাচ্ছেন, কে কোথায় কম পাচ্ছেন। এই জন্য আমাদের দাবি হচ্ছে যে সারা ভারতবর্ষে যাতে একই বেতনক্রম চালু করা হয় আর সম কাজে যাতে সম বেতন দেওয়া হয়। একই কাজ করে একজন এক এক রকম বেতন পাবেন সেটা না, সম কাজে যাতে সম বেতন দেওয়া হয়। আউটসোর্সিং বিভিন্ন জায়গাতে এখন দেখা যাচ্ছে রেগুলার চাকরি ছাড়া আউটসোর্সিং নিয়োগ করা হচ্ছে। ভারতীয় মজদুর সংঘ অনুমোদিত রাষ্ট্রীয় রাজ্য কর্মচারী সংঘ এই আউটসোর্সিংয়ের সবসময় বিরোধিতা করে। তার কারণ হচ্ছে একটা নির্দিষ্ট সময় পরে তাদেরকে পেনশনে যেতে হয়, যাতে আগের যে পেনশন প্রথা ছিল, যেটা আগে চালু ছিল, সেই পেনশন প্রথা যাতে পুনরায় এটা যাতে আবার চালু করা হয়। কারণ আমরা মনে করি, রাষ্ট্রীয় রাজ্য কর্মচারী মহাসংঘ মনে করে এটা আমাদের অর্জিত অধিকার দীর্ঘদিনের। একটা লোক 60 বছর কাজ করার পরে তাকে যাতে নির্দিষ্ট পেনশন দেওয়া হয় এবং পেনশনের আওতায় আনা হয়, এগুলি ব্যাপারেও এখানে বিস্তারিত আলোচনা হবে। প্রত্যেকদিন নিত্য জিনিসের দাম বাড়ছে, 4 বছর ধরে ডিএর পরিমাণ একদমই কম, সেই ব্যাপারটা নিয়ে কী বলবেন? ডিএর ব্যাপারে তো আমরা বললাম যে ডিএর যেটা আছে সে ব্যাপারে আমরা ত্রিপুরা রাজ্যের কর্মচারীরা ডিএ অনেক কম পাচ্ছি অন্যান্য রাজ্যের তুলনায়। সেগুলির ব্যাপারেও এখানে আন্দোলনের রূপরেখা কী হবে সেটা আলোচনা করা হবে। এখানে একটা দিক নির্দেশিকা, এই জন্যই আমরা ভারতবর্ষের সমস্ত রাজ্যের প্রতিনিধিরা এখানে রয়েছেন। জিএনসি প্রভারী মাননীয় এমপি সিংজি রয়েছেন,
রাষ্ট্রীয় রাজ্য কর্মচারী মহাসংঘের সর্বভারতীয় সভাপতি এবং সম্পাদক রয়েছেন। আমরা তাদের সঙ্গে আলোচনা করে যেটা নির্ধারিত হবে সেই ব্যাপারে আমরা পরবর্তী আন্দোলন কর্মসূচি নির্ধারণ করব। সবাইকে নমস্কার। আজকে ভারতীয় মজদুর সংঘ এবং জিএনসি অনুমোদিত রাষ্ট্রীয় রাজ্য কর্মচারী মহাসংঘের এখানে 14-15 মে 2 দিনের কার্যসমিতির বৈঠক হচ্ছে। সারা ভারতবর্ষ থেকে এখানে প্রতিনিধিরা এসছেন, বিভিন্ন রাজ্যের সভাপতি এবং সাধারণ সম্পাদকরা এখানে এসছেন। তো এখানে উপস্থিত আছেন ভারতীয় মজদুর সংঘের রাষ্ট্রীয় উপাধ্যক্ষ এবং জিএনসি প্রভারী মানে এমপি সিংজি, রাষ্ট্রীয় রাজ্য কর্মচারী মহাসংঘের সর্বভারতীয় সভাপতি বিপিন টুকরাজি, সর্বভারতীয় সাধারণ সম্পাদক বিষ্ণু বর্মাজি, আমাদের মধ্যে আছেন ভারতীয় মজদুর সংঘ ত্রিপুরা প্রদেশের সাধারণ সম্পাদক তপন কুমার দে, এছাড়া অন্যান্য রাজ্য থেকে আগত প্রতিনিধিরা এখানে রয়েছেন। এই 2 দিনের এই কার্যসমিতির বৈঠক, মূলত এটা হচ্ছে কার্যসমিতির বৈঠক। এই কার্যসমিতির বৈঠকে ভারতবর্ষের বিভিন্ন রাজ্যের কর্মচারীদের অবস্থা, বিভিন্ন সুযোগ সুবিধার ব্যাপারে আলাপ আলোচনা করা হবে। এখানে আগামী দিনের কর্মচারী আন্দোলনের রূপরেখা কী হবে সেগুলি নিয়ে বিস্তারিত আলোচনা হবে। এই 2 দিনের এই কার্যসমিতির বৈঠকে ত্রিপুরা রাজ্যেরও কর্মচারীদের বিভিন্ন সমস্যা রয়েছে, যেমন ডিএর ব্যাপার রয়েছে, অনিয়মিত কর্মচারীদের আজকে দীর্ঘদিন ধরে নিয়মিত করা হচ্ছে না, এবং যাদের 10 বছর 15 বছর চাকরি হয়ে গেছে তাদেরকেও নিয়মিত করা হচ্ছে না। এইগুলি নিয়ে বিস্তারিত আলোচনা করা হবে। টেট টিচারদের ডাইরেক্ট যাতে নিয়মিত স্কেল দেওয়া হয় সেই রকম এগুলি ব্যাপারেও আমাদের এখানে আলোচনা হবে। এছাড়াও কর্মচারীদের বিভিন্ন সমস্যা রয়েছে, এগুলি নিয়েও এখানে 2 দিনের কার্যসমিতির বৈঠকে আলোচনা হবে।